কৰি চাইন কৰিছে। আমিও আশা লৈছোঁ যে তেখেতসকলে খুব ভালকৈ কোচিং কৰিব। আৰু ল'ৰা ছোৱালীখিনিও যোৱাৰ আগতে দুই তিনিবাৰ কাউন্সেলিং কৰা হ'ল আৰু ইয়াৰ পিছত যোৱাৰ পিছতো তাতে আকৌ যাই আমাৰ টীম লগ কৰি থাকিব, মনিটৰ কৰি থাকিব। এভৰি মান্থ আমাৰ পৰা এইবাৰ মানুহ যাই পেলাই লগ কৰি থাকিব। চ' আশা ৰাখিছোঁ গ্ৰাম্য অঞ্চলৰ পৰা আমাৰ ল'ৰা ছোৱালীসকলে যে আজি চিভিল ছাৰ্ভেণ্ট হোৱাৰ কাৰণে সপোন দেখিছে, সেইটোৱে বহুত ডাঙৰ কথা। আৰু তেখেতসকলে বহুত মন দি কোচিং কৰিব বুলি মই আশা কৰিছোঁ আৰু তেখেতসকলে ভাল ফল কৰিব বুলি মই আশা কৰিছোঁ। হিউমেন ৰিচ'ৰ্চ হ'ব এবাৰ ইয়াৰ? নিশ্চয়, কাৰণ বহুত এটা গেপ হৈ আছে আমাৰ। বছৰৰ পৰা বছৰ বছৰ পিছতো মানে ইউপিএছচি নাপায়, ক্লিয়াৰ নকৰে কোনো ল'ৰা ছোৱালীয়ে। বহুত বছৰৰ পিছত কেতিয়াবা এপিএছচি কৰে। কিন্তু যোৱা দুটা বছৰত দেখিছোঁ এপিএছচিত বহুত ভাল ৰিজাল্ট কৰিছে, খালি ইউপিএছচিত আমাৰ তেনেকুৱা অহা নাই। সেইকাৰণে আমি আমাৰ বিটিআৰ চৰকাৰৰ তৰফৰ পৰা যিটো জ্ঞান চোৰাং বিথাংখি আছে, ইয়াৰ অন্তৰ্গত আমি এই মিছনটো সফল কৰাৰ কাৰণে আমাৰ এডুকেশ্যন ডিপাৰ্টমেণ্ট আৰু ইয়াৰ লগতে আমি আমাৰ ফেল' চবেই লগ লাগি পেলাই খুব জোৰ দি পেলাই লাগিছোঁ, যাতে আমাৰ পৰা আহি থকা 10 বছৰত আমি যথেষ্ট আমাৰ চিভিল ছাৰ্ভেণ্ট আৰু মানৱ সম্পদ আমি গঢ়িব পাৰোঁ। सोलोंथाइ बोसोर 2023-24नि थाखाय फरायसाफोरनो गोदानै मुं थिसननाय लानानै फैदों क'क्राझारनि डक्टर सबा ब्रह्म मिउजिक आरो फाइन आर्ट्स कलेजआ। क'क्राझार सहरजों नांजाबनाय हाब्रुबारियाव थानाय बिटिआरनि गंसेल' डक्टर सबा ब्रह्म मिउजिक आरो फाइन आर्ट्स सरकारि कलेजाव दायो फरायसाफोरनि गोदानै मुं थिसननाया अनलाइननि गेजेरजों सोलिगासिनो। फरायसाफोरा kokrajhar.musicandfinearts.in वेबसाइटआव थांनानै मुंखौ थिसननो हागोन। 12 थाखो उथ्रिसारनाय फरायसाफोरा Bachelor of Fine Arts, Bachelor of Music आयदानि थाखाय मुं थिसननो हागोन। बे सरकारि कलेजाव मोजां सोलोंथाइजों लोगोसेयैनो हौवासा हिन्जावसाफोरनि थाखाय आलादा आलादायै हस्टेलनि खाबुबो दं। गोसो गोनां फरायसाफोरा क'क्राझारनि डक्टर सबा ब्रह्म मिउजिक आरो फाइन आर्ट्स सरकारि कलेजाव गोदानै मुं थिसननोब्ला नैबे मबाइल नाम्बार 9085292451 आरो 9365491257आव थोंजों सुलाद लानो हागोन।